새해를 맞이해 나는 집안에 흩어져 있던 모든 수건과 옷가지들을 모았습니다. 손끝에 닿는 천 조각들의 질감이 유난히 무겁게 느껴지는 아침입니다. 왜 우리는 가장 깨끗해야 할 시작의 날에 지난날의 가장 지저분한 흔적들을 먼저 손으로 만져야만 하는 걸까요? 어쩌면 새로움이란 무언가를 새로 사는 것이 아니라 이미 낡아버린 것들을 정성껏 씻어내어 그 본연의 얼굴을 마주하는 과정일지도 모릅니다. 나는 오늘 당신이 남긴 묵은 계절을 한 장씩 헹궈내려 합니다. 세탁실 문을 열자마자 느껴지는 것은 폐부를 찌르는 차가운 한기입니다. 콘크리트 벽에서 배어나오는 냉기가 발목을 감싸고 코끝에는 눅눅한 섬유, 유연제 향기와 오래된 곰팡이 냄새가 뒤섞여 스칩니다. 세탁기 유리창 안으로 하얀 거품이 서서히 차오릅니다. 그것은 마치 우리가 작년 한 해 동안 삼켜야 했던 수많은 말들이 토해낸 비명 같습니다. 뱅글뱅글 돌아가는 빨랫감들은 서로의 소매를 붙잡고 서로의 목덜미를 끌어안은 채 어지럽게 뒤엉켜 춤을 춥니다. 저 소용돌이 속에는 당신이 병상에서 흘렸던 식은땀의 흔적과 내가 차마 당신에게 전하지 못하고 삼켰던 비겁한 변명들이 하얀 거품 속에 녹아들어 형체를 잃어갑니다. 분명 기계가 돌아가는 소음뿐인데 이 고요한 집안에는 기이한 울림이 가득합니다. 세탁조가 방향을 바꿀 때마다 텅 하며 벽을 때리는 소리가 마치 누군가 내 가슴을 주먹으로 두드리는 소리처럼 들립니다. 깨끗해지려고 물을 붓는데 유리창 안으로 번져나오는 물은 왜 이토록 탁하고 검은 걸까요? 인간의 시간에서 배어나오는 구정물은 단 몇 번의 헹굼으로는 결코 투명해지지 않을 것 같다는 불길한 예감이 듭니다. 새해의 시작은 왜 항상 이토록 무겁고 더러운 것들을 손바닥이 부르트도록 문지르는 것에서부터 출발해야만 하는 걸까요? 슬프다고 단정 짓기에는 나의 움직임이 너무나 무미건조합니다. 그저 세제 컵에 액체를 따르고 버튼을 누르고 돌아가는 통을 응시할 뿐입니다. 하지만 가슴 한복판은 물에 부른 솜사탕처럼 축 늘어져 내려앉습니다. 평온함과 고통 사이 그 어디쯤에 발을 딛고 서서 나는 지금 옷을 빠는 행위를 통해 무엇을 구원받고 싶은 걸까요? 씻기지 않는 죄책감을 비틀어 짜서 배수구로 흘려보내면 내일의 나는 정말로 가벼워질 수 있는 걸까요? 당신은 지금 새해의 찬란한 햇빛 아래 차마 내어놓지 못하고 숨겨둔 작년의 짙은 얼룩은 남아있나요? 세탁기가 거칠게 몸을 흔들며 첫 번째 탈수를 시작합니다. 웅웅거리는 진동이 베란다 바닥을 타고 올라와
내 무릎을 떨게 만듭니다. 그때 빨래 바구니 구석에서 미처 발견하지 못한 작은 천 조각을 발견합니다. 어머니가 마지막까지 목에 두르고 계셨던 손수건 한 장입니다. 이미 세탁기는 돌아가고 있는데 나는 이 수건 한 장을 그 속으로 던져놓지 못해 한참을 손에 쥐고 서 있습니다. 수건 모서리에 묻은 희미한 노란 얼룩, 그것은 당신이 마지막으로 삼켰던 귤 한 조각의 즙이었을까요? 아니면 밤새 홀로 견뎌내야 했던 고통의 침이었을까요? 이 얼룩을 지워버리는 것이 당신과 나를 이어주는 마지막 육체적 증거를 소멸시키는 것 같아. 나는 미친 사람처럼 손수건에 코를 갖다 댑니다. 이미 세제 냄새에 덮여버린 당신의 살취. 나는 왜 당신이 곁에 있을 때 그 냄새를 더 깊이 사랑하지 않았을까요? 깨끗해진다는 것은 결국 지워진다는 것과 같은 말입니다. 나는 지금 당신의 흔적을 영원히 보존하고 싶은 걸까요? 아니면 이 지독한 그리움의 증거를 세탁기 속에 던져넣고 완벽한 타인이 되어 도망치고 싶은 걸까요? 결국 나는 그 수건을 세탁기에 넣지 못하고 차가운 베란다 바닥에 주저앉아 입술을 깨뭅니다. 지워지지 않는 얼룩보다 더 무서운 것은 지워지고 난 뒤에 찾아올 그 완벽한 하얀 정적입니다. 수만 번을 행궈내도 가슴 속 깊은 곳에 비누 거품처럼 끈질기게 남아있는 미련이 남아있는 걸까요? 탈수가 끝난 세탁기 문을 엽니다. 철컥하는 소리와 함께 쏟아져 나오는 것은 식어버린 옷가지들의 시신입니다. 서로의 소매를 칭칭 감고 목덜미를 꼬아버린 옷들은 마치 죽음 앞에서도 서로를 놓지 않으려 했던 인간들의 절규처럼 보입니다. 하나씩 꺼내어 힘차게 털 때마다 차가운 물방울들이 내 뺨에 와서 박힙니다. 그것은 당신이 내게 던지는 마지막 꾸중 같기도 하고 혹은 차마 흘리지 못한 당신의 차가운 눈물 같기도 합니다. 빨래를 널다 말고 멍하니 허공을 봅니다. 어머니가 서 계셨던 그 자리에 내가 서서 건조대를 응시합니다. 그런데 이상합니다. 분명 햇살은 가득한데 건조대 밑에 비친 그림자는 오직 나 하나뿐입니다. 당신이 곁에 있을 때는 그림자조차 따뜻했는데 홀로 선 나의 그림자는 타일 바닥을 뚫고 들어갈 것처럼 짙고 날카롭습니다. 물기는 가셨는데 옷감은 왜 아까보다 수천 배나 더 무겁게 느껴지는 걸까요? 이 무게는 중력의 법칙 때문일까요? 아니면 내가 오늘 하루를 견뎌야 한다는 압박감 때문일까요? 어머니, 유품을 정리하다 발견한 그 작은 상자. 그 안에는
내가 세상에 태어나 처음 입었던 누렇게 변색된 베네 저고리가 들어 있었습니다. 당신은 내가 50이 넘는 나이가 될 때까지 당신의 젊음이 다 닳아 없어지는 줄도 모르고 자식의 처음을 그토록 빳빳하게 풀먹여 간직해 오셨던 겁니다. 나는 당신의 마지막 옷조차 제대로 챙기지 못했는데 당신은 나의 시작을 이토록 신전처럼 지켜내셨습니다. 베란다 구석 햇볕을 받아 색이 바랜 낡은 분홍색 대야가 보입니다. 어머니의 손때가 묻어 반질반질해진 그 대야는 이제 군데군데 실금이가 삶의 막바지에 다다른 당신을 닮았습니다. 당신은 그 작은 대야 하나에 온 가족의 젖은 삶을 담아 날랐습니다. 손목이 뒤틀리고 무릎이 삐걱거리는 비명을 지를 때도 당신은 그 대야 속에 담긴 우리의 미래가 쏟아질까봐 숨을 죽이며 한 걸음씩 베란다를 가로질렀습니다. 내가 그 대야를 들어봅니다. 텅 비어 있는데도 들 수가 없을 만큼 무겁습니다. 이 가벼운 플라스틱 통에 당신은 얼마나 많은 인내를 채워 넣었던 걸까요? 수건을 털 때마다 먼지가 햇살 속에서 금빛으로 부서집니다. 당신은 이 먼지들을 털어내며 자식의 앞날에 낀 먹구름을 함께 털어내고 싶으셨겠지요. 정작 당신의 영혼에 쌓인 시커먼 먼지들은 누구의 손길도 닿지 못한 채 그대로 퇴적되어 당신과 함께 묻혔습니다. 미안해라는 말은 이제 아무런 힘이 없습니다. 그것은 이미 증발해버린 물소리처럼 공허하게 베란다 천장을 때리고 사라집니다. 나는 지금 이 빨래를 다 널고 나면 정말로 새 사람이라는 가면을 쓸 수 있을까요? 아니면 여전히 당신이라는 거대한 부재가 남긴 축축한 옷을 입은 채 평생을 한기에 떨며 살게 될까요? 배수구로 빠져나가지 못한 물줄기가 내 슬리퍼 끝을 적십니다. 세탁기 옆에 놓인 가루세제통을 열어봅니다. 어머니는 항상 세제를 많이 쓴다고 깨끗해지는 게 아니다라고 입버릇처럼 말씀하셨죠. 적당히 넣어야 헹굴 때 고생하지 않고 옷감도 상하지 않는다는 그 소박한 진리가 왜 이제야 내 인생 전체를 관통하는 화두로 다가오는 걸까요? 욕심을 부려 세제를 들이부었던 나의 젊은 날들. 그 거품 때문에 나는 소중한 사람들의 얼굴을 제대로 보지 못했고 헹구고 헹궈도 사라지지 않는 오만함의 거품 속에서 허우적거렸습니다. 모두가 깊은 잠에 빠진 새벽 2시 거실 한복판에 쪼그리고 앉아 빨래를 개던 당신의 구분 등 텔레비전의 불빛조차 꺼진 어둠 속에서 당신은 오직 손가락의 감각만으로 옷의 앞뒤를 구분해 접으셨습니다. 내가 내일 입을 속옷을 가장 따뜻한 아랫목에 밀어 넣으시던 그 손길.
나는 그 정성 가득한 옷을 입고 세상으로 나가 당신의 촌스러움을 부끄러워하며 당신의 전화를 외면했습니다. 그때 당신의 손가락 마디마디에 박힌 그 고독한 굳은 살을 나는 왜 단 한 번도 어루만져 드리지 않았을까요? 당신의 집안 어딘가에 주인은 떠났지만 여전히 그 사람의 온기를 머금은 채 당신을 기다리고 있는 물건이 있나요? 건조대에 나란히 걸린 옷들이 겨울바람에 힘없이 몸을 흔듭니다. 탁, 탁 하며 서로 부딪히는 소리가 마치 당신과 내가 나누는 마지막 대화의 파편들처럼 들립니다. 비록 당신의 따뜻한 손길은 이제 공기 중에 흩어졌지만 이 옷들은 내일이면 다시 바짝 마를 것이고 나는 다시 이 옷을 갑옷처럼 챙겨 입고 세상으로 나갈 것입니다. 당신이 없는 세상이지만 당신이 빨아준 마음으로 살아가야 하니까요. 마지막 수건 한 장을 집게로 고정하며 아주 작게 중얼거립니다. 엄마, 이제 나 잘할 수 있어. 엄마 나 지켜보고 있는 거지. 보고 싶어요. 하지만 대야 바닥에 남은 찬물이 내 발등 위로 떨어질 때 그 차가움이 대답을 대신합니다. 삶은 결코 쉬워지지 않을 것이며 그리움은 마를수록 더 날카로워져 내 살을 파고들 것이라는 경고처럼요. 시작은 이토록 쓸쓸한데 왜 끝은 항상 당신이라는 이름으로 가득 차는 걸까요? 이제 베란다 바닥을 적셨던 구정물들이 서서히 증발하며 타일 위에 하얀 소금기 같은 흔적을 남깁니다. 건조대 위의 옷들은 이제 제각각의 높이에서 새해의 공기를 깊게 들이마시고 있습니다. 당신이 없는 이 집안은 고요하지만 그 고요함은 예전처럼 나를 잡아먹는 괴물이 아니라 나를 가만히 안아주는 당신의 넓은 치마폭처럼 느껴집니다. 젖은 손을 닦으며 거울을 봅니다. 빨래를 다 널고 난 뒤에 내 표정이 명절 끝에 자식들을 보내고 난 뒤 베란다에 서 계시던 당신의 표정과 똑같다는 걸 깨닫습니다. 눈가의 주름, 인매를 굳게 다무는 그 지독한 고집. 당신은 죽은 것이 아니라 내 몸의 구석구석으로 이사 온 것입니다. 내가 숨을 쉬는 것은 당신이 내 안에서 숨을 쉬는 것이고 내가 빨래를 넣는 것은 당신이 내 손을 빌려 세상을 헹구는 일입니다. 세탁기가 멈췄습니다. 웅웅거리던 진동이 사라진 자리에 차갑고 낯선 정적이 내려앉습니다. 문을 열자 서로의 소매를 칭칭 감고 목덜미를 꼬아버린 옷가지들이 하나의 거대한 덩어리가 되어
나를 마주합니다. 이것은 마치 우리가 작년 한 해 동안 겪었던 지독한 관계의 엉킴, 풀려고 노력할수록 더 단단하게 매듭지어졌던 우리들의 비명 지르는 마음들을 닮았습니다. 엉킨 옷더미를 통째로 들어 올리려 하지만 물기를 머금은 그것들은 꿈쩍도 하지 않습니다. 마치 나를 이대로 내버려 두라고, 이 혼란 속에 그냥 잠기게 해달라고 시위하는 것 같습니다. 나는 그 차가운 덩어리에 손을 집어넣어 하나씩 떼어내기 시작합니다. 억지로 잡아당기면 옷감이 상할까봐 엉킨 실타래를 풀듯 조심스럽게, 하지만 마음이 급한 나의 손가락은 자꾸만 옷감을 핥히고 지나갑니다. 우리는 왜 사랑하는 사람과의 엉킨 오해를 풀 때도 이렇게 서툴고 거칠게 서로의 살갗을 핥히며 살았던 걸까요? 무거운 빨래 바구니를 들고 건조대 앞에 섰습니다. 아직 아무것도 걸리지 않은 은색 건조대 살들이 차가운 뼈대만 남은 채 나를 신문하듯 서 있습니다. 이제 나는 이 젖은 것들을 하나씩 하늘을 향해 들어 올려야 합니다. 바닥으로 향하려는 물의 무게를 거스르고 수직으로 옷을 세워야 하는 이 단순한 행위가 오늘따라 왜 이토록 숭고하고도 공포스러운지 모르겠습니다. 손끝을 타고 전해지는 얼음장 같은 물기, 그것은 단순히 온도의 문제가 아닙니다. 내 안에 고여있던 아직 마르지 못한 눈물들이 손가락을 타고 역류해 들어오는 기분입니다. 나는 수건을 양손으로 움켜잡습니다. 당신이 없는 세상에서 나 혼자 이 젖은 삶을 털어낼 준비가 되었는지 건조대의 빈 살들이 나에게 묻습니다. 정말 혼자서도 잘 말릴 수 있겠니? 나는 대답 대신 온 힘을 다해 수건을 공중으로 내던지듯 텁니다. 베란다에 정적을 찍고 탁 하는 소리가 울려 퍼집니다. 한 번 털 때마다 옷감 속에 숨어있던 미세한 물방울들이 햇살 속으로 흩어지며 내 얼굴에 차갑게 박힙니다. 그런데 신기합니다. 이 소리는 분명 내가 내는 것인데 귀에 들리는 박자는 수십 년 전 당신이 옥상에서 내던 그 박자와 똑같습니다. 당신은 빨래를 털 때마다 세상의 근심을 털어내듯 유난히 경쾌하고 단호하게 손목을 꺾었어요. 나는 이제 당신의 박자를 따라합니다. 탁, 탁, 탁. 이것은 소리가 아니라 당신과 내가 나누는 비밀스러운 신호입니다. 구겨진 소매를 펴고 굽어진 깃을 바로잡는 나의 손길 위로 당신의 거친 손등이 겹쳐집니다. 비로소 깨닫습니다. 빨래를 터는 행위는
더러움을 털어내는 것이 아니라 구겨진 영혼을 다시 빳빳하게 펴서 세상을 향해 당당히 가슴을 내밀 준비를 하는 것이었음을. 당신은 평생 그렇게 우리들의 구겨진 자존심을 당신의 손목이 시리도록 털어서 펴주셨던 것입니다. 건조대 위에 나란히 걸린 옷들이 이제 새해의 바람을 맞습니다. 창문을 조금 열자 틈새로 들어온 칼바람이 젖은 옷감 사이를 파고들며 서걱 소리를 냅니다. 차가운 바람이 닿아야 비로소 옷은 마르기 시작합니다. 인생도 그런 것이겠지요. 따뜻한 방 안에만 있어서는 절대 마를 수 없는 슬픔들이 있습니다. 살을 에어내는 시련의 바람 앞에 나를 오롯이 내어놓아야만 비로소 내 안의 습기가 증발하고 햇볕 냄새가 스며드는 법입니다. 널려 있는 옷들을 가만히 바라봅니다. 당신의 내복 옆에 나의 셔츠가, 아이의 양말 옆에 당신의 손수건이 나란히 걸려 있습니다. 육체는 이별했으나 우리는 이렇게 면과 면으로 실과 실로 다시 만납니다. 바람이 불 때마다 당신의 내복 소매가 나의 셔츠 어깨를 툭툭 건드립니다. 마치 울지 마라, 다 마르면 따뜻해질 거야 라고 당신이 내 어깨를 다독여주는 것 같아 나는 열린 창문을 닫지 못한 채 한참을 서 있습니다. 이제 세탁기의 배수 소리가 완전히 멈추고 집안에는 완벽한 정적이 찾아왔습니다. 남은 것은 오직 햇살을 정면으로 받아내며 묵묵히 몸을 말리고 있는 우리들의 시간뿐입니다. 헹군다는 것은 과거를 지우는 것이 아니라 과거 위에 깨끗한 오늘을 덧입히는 과정입니다. 나는 오늘 당신의 기억을 가장 맑은 물로 헹구어 내년이라는 새옷감 속에 정성껏 심어두었습니다. 창밖에 구름이 지나가고 다시 햇살이 강하게 쏟아집니다. 건조대에 매달린 옷들이 그 빛을 흡수하며 미세하게 몸을 부풀립니다. 젖어 있을 때는 그토록 어둡고 무거웠던 색들이 물기가 증발함에 따라 본래의 선명하고 따뜻한 색깔을 되찾아갑니다. 당신을 잃은 슬픔도 이 옷감들처럼 시간의 볕 아래서 조금씩 가벼워질 수 있을까요? 나는 그 답을 얻기 위해 마르지 않은 수건 끝을 다시 한번 가만히 쥐어봅니다. 오후가 깊어지자 베란다의 공기는 이제 습기 대신 고소한 햇볕 냄새로 채워지기 시작합니다. 나는 건조대 사이를 천천히 걸으며 다 마른 옷가지들을 하나씩 만져봅니다. 바스락, 바스락, 손끝에 닿는 이 까칠하면서도
따스한 질감은 시련을 견뎌낸 존재들만이 내뿜는 훈장과도 같습니다. 당신이 즐겨 입으시던 면 티셔츠 한 장을 걷어 올립니다. 아침에 그 축축했던 비릿함은 간대였고 태양의 정령들이 옷감, 속속들이 숨어들어 마치 살아있는 생명체처럼 따뜻한 온기를 내뿜고 있습니다. 나는 그 옷을 얼굴에 비벼봅니다. 아, 이것은 당신의 냄새가 아니라 삶의 냄새입니다. 당신이 그토록 나에게 물려주고 싶어 했던 비에 젖어도 결국은 빳빳하게 일어서는 그 강인한 삶의 질감입니다. 내 눈가에 맺혔던 마지막 습기마저 이 바짝 마른 옷감이 다 흡수해버리는 것만 같습니다. 나는 이제 거실 한복판에 앉아 걷어온 빨래 더미를 무릎 위에 올립니다. 어머니가 그러하셨듯 나도 이제 허리를 굽히고 옷감을 반듯하게 접어 생의 모서리를 맞추기 시작합니다. 양말 한 켤레를 짝지어 뒤집고 수건의 끝동을 맞추어 3등분으로 접는 이 단순한 반복. 이것은 침묵으로 나누는 당신과의 마지막 대화입니다. 옷을 접을 때마다 내 무릎 위로 당신의 무게가 느껴집니다. 살아생전 당신을 업어들이지 못했던 불효가 이 따뜻한 빨래 더미에 무게가 되어 나를 짓누릅니다. 하지만 이 무게는 아프지 않습니다. 오히려 비어있던 가슴속 공간을 촘촘히 채워주는 밀도 높은 위로로 다가옵니다. 당신은 평생 이렇게 매일 밤 빨래를 개며 우리 가족의 흩어진 마음들을 가지런히 정리해 오셨던 거군요. 흐트러진 옷깃을 바로잡는 내 손가락 마디마디에 당신의 지혜가, 당신의 인내가 서서히 스며듭니다. 정성껏 접은 옷들을 들고 당신의 빈 옷장 앞에 섭니다. 이제는 당신의 옷과 나의 옷이 한 곳에 섞여 정갈하게 자리를 잡습니다. 텅 비어 있어 무서웠던 옷장 안이 햇볕 냄새를 머금은 옷들로 가득 차자 비로소 집안에 공기가 안정을 되찾습니다. 나는 이제 압니다. 당신은 떠난 것이 아니라 이 빳빳하게 마른 옷들 속에 영원한 온기로 박제되어 나와 함께 숨쉬고 있다는 것을요. 옷장 문을 닫으며 나는 아주 길게 숨을 내뱉습니다. 내 안에 고여있던 마지막 묵은 공기가 빠져나가고 그 자리에 창밖에 신선한 새해의 공기가 들어옵니다. 빨래는 끝났지만 우리의 삶은 이제 다시 시작입니다. 당신이 깨끗하게 헹궈준 이 마음으로 나는 내일의 먼지를 두려워하지 않고 다시 세상으로 걸어나갈 것입니다.
오늘 하루 당신의 무거운 짐을 햇볕에 잘 말리셨나요? 당신의 젖은 마음이 뽀송뽀송하고 부드러운 평화로 가득 차길 기도합니다. 여기는 삶의 뿌리였습니다. 당신과 함께한 이 시간이 저에게도 큰 축복이었습니다. 다음 시간에도 우리가 서로의 젖은 어깨를 기꺼이 닦아주는 그곳 삶의 뿌리에서 다시 만나요.